অনেকে প্রশ্ন গরন, সালাতুত তাসবিহ নামাজ কিভাবে আঁরা ফইজ্জুম এবং কি তাসবিহ ফইজ্জুম? প্রথমে সালাতুত তাসবিহ নামাজ যে তাসবিহ আঁরা ফরি, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়ালা ইলাহা ইল্লাল্লাহ ওয়াল্লাহু আকবার ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। তো এই আঁরা তাসবিহ ফরি, এই তাসবিহ 300 বার ফরন ফরিবো চাইর রাহাত নামাজত। 300 বার যে আঁরা ফইজ্জুম, ইয়ান সিস্টেম আছে। প্রথম রাহাতত 75 বার, দ্বিতীয় রাহাতত 75 বার, তৃতীয় রাহাতত 75 বার, চতুর্থ রাহাতত 75 বার, মোট 300 বার ফইল্লে সালাতুত তাসবিহ নামাজ আদায় অই যাইবো। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নিজর আপন চাচা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে, ও আমার চাচা, জীবনে একবার অইলে ফরিবেন, জীবনে সপ্তাহে একবার ফরিবেন, যদি সপ্তাহে ন ফারেন মাসে একবার ফরিবেন, মাসে ন ফাইল্লে বছর একবার ফরিবেন, বছর ন ফাইল্লে অনে জীবনর একবার অইলে সালাতুত তাসবিহ নামাজ আদায় গরিবার চেষ্টা গরিবেন, কারণ সালাতুত তাসবিহর মাধ্যমে অনে আল্লাহর নৈকট্য হাসিল গরিত ফারিবেন। তো আঁরা কিভাবে সালাতুত তাসবিহ নামাজ ফইজ্জুম, ইয়ান এক্কানা হই দি অনরারে। অনে প্রথমে যেভাবে চাইর রাহাত নামাজ ফরন সেভাবেই ফরিবেন, অতিরিক্ত এই তাসবিহগিন ফরিবেন। অনে প্রথমে আল্লাহু আকবর হই হাত বাঁধিবেন, হাত বাঁধিয়েরে সানা ফরিবেন, সানা ফরিয়েরে 15 বার সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি এই তাসবিহ ফরিবেন। এরপরে অনে আউযুবিল্লাহ, বিসমিল্লাহ ফরিবেন এবং সূরা ফরিবেন। সূরা ফরনর পরে অনে রুকু যাইবার আগদি আরো 10 বার ফরিবেন তাসবিহ। 10 বার ফরনর পরে অনে রুকুত যাইবেন, রুকুত তাসবিহ ফরিবেন, সুবহানা রাব্বিল আযীম ফরিয়েরে ওই নির্দিষ্ট যিবে সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়ালা ইলাহা এই তাসবিহ ফরিবেন 10 বার। তইলে আঁরা প্রথমে হাত বাঁধিয়েরে সানা ফরনর পরে 15 বার এবং রুকুত যাইবার আগে 10 বার, তইলে 25 বার অইয়ে। প্রথম রুকুত আঁরা গিয়ে 10 বার, তইলে 35 বার অইয়ে। রুকুত্তুন থিয়াইয়েরে সামি আল্লাহু লিমান হামিদাহু হইয়েরে আঁরা যেত্তেন থিয়াইয়ুম, আঁরা 10 বার ফইজ্জুম। তইলে 10 বার অইলে 35-এ 10-এ 45 বার। আঁরা সেজদাত যাইয়ুম, সুবহানা রাব্বিল আলা ফরনর পরে আঁরা ওই তাসবিহ ফইজ্জুম 10 বার। তইলে 45 এ 10-এ 55 বার। আঁরা সেজদাত্তুন আবার উইট্টুম, উডিয়েরে বইয়েরে 10 বার ফইজ্জুম, তইলে 65 বার অইয়ে। আবার সেজদা গইজ্জুম, সেজদাত তাসবিহ ফইজ্জুম 10 বার। যেই তাসবিহ 10 বার ফইল্লে তইলে 65 এ 10-এ 75 বার। এভাবে প্রথম রাহাতত অনে যেভাবেই ফইজ্জুন, দ্বিতীয় রাহাত, তৃতীয় রাহাত, চতুর্থ রাহাত এভাবে ফরিবেন, 4 75, 300 বার তাসবিহর মাধ্যমে অনে নামাজ সমাপ্ত গরিবেন। তাশাহুদ, দুরূদ শরীফ, দোয়া মাসুরা ফরি অনে নামাজ শেষ গরিবেন। ইবা অইল সালাতুত তাসবিহ নামাজর নিয়ম।